안전한 길만 택하는 것이 지루한 패배자다. 성공과 실패는 뗄래야 뗄 수 없는 쌍둥이 같은 존재다. 행동하지 않고 열심히 실패를 경험하지 않으면 혁신을 이룰 수 없다. 혁신적인 모험을 감수하고 실패한 사람은 패배자가 아니다. 오히려 의미 있는 위험을 감수하지 않고 정해진 안전한 길만 택하는 사람이 지루한 패배자다. 사무엘 웨스트 박사. 혁신과 실패는 뗄 수 없는 동전의 양면 같은 것입니다. 실패를 겪지 않는 혁신적인 성공은 불가능합니다. 혁신적인 성공을 거둔 사람이나 기업들일수록 더 많은 실패를 겪게 됩니다. 작은 실패는 더 많이, 더 빨리 할 수 있어야 합니다. 조영탁의 행복한 경영 이야기 중에서.